중흥 S클래스 주식회사가 발주하고 중흥 토건 주식회사가 시공 중인 행정중심 복합도시 3-1 생활권 M6블록 중흥 S클래스 신축공사 현장에서 엉터리로 아파트 외벽 페인트 도장 작업을 하다 덜미가 잡혔습니다. 중흥토건 주식회사가 시공 중인 이 현장은 세종특별자치시 녹색환경과의 비산먼지 발생 실명사업장으로 신고된 흙먼지 저감특별관리대상 사업장입니다. 그러나 시공사인 중흥토건 주식회사는 건물 외벽 페인트 작업 시 비산먼지 발생 억제와 대기 환경 오염 방지를 위해 롤러 등을 사용하지 않고 에어레스로 페인트 도장 작업을 하고 있습니다. 시공사 안전환경 담당자에 따르면 페인트 시공업자가 22일부터 페인트 작업을 시작해 이틀째 에어레스 품칠 공사 중이라고 말했습니다. 현행법을 무시한 채 비산먼지를 발생시키는 불법 행위를 자행하다 23일 오후 4시쯤 세종시 녹색환경과에 신고돼 환경보호 담당자가 출동해 현장 파악에 나선 것으로 알려졌습니다. 중흥토건 주식회사는 신축 아파트 건물 외벽 도색 작업 중 불법으로 에어레스 품질을 사용해 비산먼지 발생과 환경오염 혐의가 드러날 경우 사법기관의 고발은 피하기 어려울 것으로 보여집니다. 주민 황모 씨는 행정중심 복합도시인 건설 현장에서 차량 통행이 빈번하고 주변에 아파트 입주민들이 살고 있는데도 버젓이 품질로 외벽 도장 작업을 하여 주먹구구식 공사로 인해 대기 환경을 오염시키고 있다며 불만을 털어놨습니다. TOP 한국방송 김기재입니다.